สวัสดียามแลงครับพี่ๆ กับผมครับ เจิ้งไทยเกิ้งคือเก่าครับ นี่เนาะ ข้าวโพด ข้าวโพดที่ว่าที่เพิ่นปลูกไว้ข้างบ้านแม่ผมอะครับ เพิ่นเพิ่งมาดูดเมื่อคืนนี่ ดึกๆ เอ้ย ผมว่ามันดึกเติบอยู่เด้ เขาเอารถมาเกี่ยวนะครับ เขาเอิ้นรถเกี่ยวเนาะ รถเกี่ยวข้าวโพดอะครับ บ่ได้ใช้คนหัก โอ้ยเนาะ ย้านแต่ผมได้เงินเว้ย ไอ้เจ้าของป่าข้าวโพดนี่ แล้วก็แก่ๆ ไปขายจากรถซะ เขาเอารถมาเกี่ยวครับ มันเป็นฮอยรถเกี่ยวนะครับเนาะ รถคล้ายๆ รถเกี่ยวข้าวคือกันนะครับ ผมว่าอยู่เมื่อคืนดึกๆ มันเสียงหยังดัง คือมันเสียงจั่งเฮลิคอปเตอร์นี่เนาะ เช้ามาแปดเอ็ดเตือดแหละครับ แต่ว่าผมย่างเนี่ย ตอนผมย่างมานี่มันก็สู่คนหักไปเนาะ มันยังมีแบบพวกหลงเหลืออยู่ โอ้ย ปาด น้ำคือลึก โอ้ย บูดจุ่ม น้ำ มีกบปะเนาะ ผมว่ามันตื้นๆ ว่าเมื่อกี้ผมย่างมาอีกร่องหนึ่ง ผมเห็นหลายฝากอยู่เนาะครับเนาะ มันก็บ่หลอนนะ เดี๋ยวหาเบิ่ง ขากลับมาเพียเห็นอีก ข้าวโพด มันเล็มไปขายแพงเด้ พอได้เงินซื้อเหล้านะ เล็มข้าวโพดเนาะ รถเกี่ยวบ่หลอนนะ เจิ้งไทยเกิ้งกับมาเล็มอีกต่อหนึ่ง โอ้ นี่เปียกมัน ผมว่ามันฝาก โอ้ หลอนอยู่หรอก เนี่ยครับพี่ๆ เนาะ นี่ก็โซนนี่แหละ นี่ พอถ้าเขาเกี่ยวออกแล้วมันก็แปนเอิดเตือดแหละครับ เนี่ยก็เป็นถนนใหญ่อะเนาะ ประมาณนั้นพี่ๆ ไม่ ผมไปจี่กินหลายฝักอยู่แล้ว เอาไปจี่กิน ฝนตกปั๊บเดี๋ยวน้ำมันโหงอะครับ น้ำมันโหงอะเนาะ ถ่ายเบิ่งสิหรอกพี่ๆ ผมเนาะ มีแต่พี่ๆ ที่ว่าเขามันขอบคุณเนาะครับ ขอบคุณนี่ ผมว่าบ่น่าจะเกินจะอีกจักอาทิตย์อะ ผมสิไลฟ์สดได้ เพราะมันต้อง 50 คน เดี๋ยวผมให้หมู่ผมอะ เขาในเฟซอะ ให้เขามากดให้ครับเนาะ เขามากดให้ แล้วผมบ่อยากบอกเขานะ ผมบ่อยากให้พวกหมู่ผมฮู้ ย้านมันมากวนนะ นั่นนี่อยากแบบ ผมอยากไลฟ์สดคุยกับพี่ๆ อะเนาะ ได้คุยกันโดนๆ เนี่ย คลิปมันเฮ็ดได้แค่แป๊บเดียวนึงอะครับ ให้เป็นคลิปมันเฮ็ดได้แป๊บเดียวอะเนาะ มันอาจจะถึง เอาเต็มที่ผมให้อาทิตย์นึงครับเนาะ ว่าตอนนี้ก็พี่ๆ ก็เข้ามากันประมาณ 20 แล้วครับ ผมเอาแล้วให้หมู่ที่ว่าแบบมัน หมู่พวกผู้หญิงครับ ให้เขากดให้ซื่อเนาะ ให้เขากดให้ซื่อ ประมาณนั้นครับ มันหยังแม่ผมให้หยัง จ่มหยังอะ ยาวไปแต่ห้อง บักดำน้อย บักดำน้อย ดำน้อยมาเมี้ยนห้องแม่ดำน้อยไฟไหม้ บักดำน้อยบ่มาใกล้ บักดำน้อยผม ได้ล่ะ โอ้ย ว่าผมเมาเล่น พี่น้องทั้งหมด มันเป็นทรงนี้เนาะ มันก็ไหม้เร็วเนาะครับ มันถืกยาเส้นแหม ไหม้หมดเลย ของหลาน เอ้ย มันบ่ได้นอนของหลาน ลูกผมกับหลานผม มันบ่ นั่น มันบ่นอนกับผมเนาะ มันบ่นอนกับผม นี่ครับ แตกได้ผมฟ้าวดึงออกมาเนาะ ผมฟ้าวดึงเมื่อบาดแหละครับ เมื่อกี้พาลงถามผมอยู่ ผมว่ามันก็เข่าลึกอยู่เนาะ พี่ๆ เนาะ มันก็เข่าลึกอยู่ ด้วยความรีบของเฮาเนาะ มันก็บ่ได้มีหยังดอก ไอ้ห้องมัน มันก็บ่ได้มีหยัง นี่ห้องท้ายสวดผม ตีนผมเปียกเนาะ นี่ยังเป็นห้องผมอยู่ มันบ่มานอนกับผมเมื่อกี้ดอก เออ มันบ่มานอนนำ โอเคนะครับพี่ๆ เดี๋ยวนะครับ เดี๋ยวขึ้นไลฟ์สดได้ก็สิได้คุยกับพี่ๆ ครับ ยาวครับเนาะ สวัสดีครับผม ล่างอันนั้นก่อน ไปเปลี่ยนหมดแหละครับ เปลี่ยนหมดเนาะ ย่างไปสำรวจ พาพี่ๆ ไปสำรวจเมื่อกี้นี่ครับ เดี๋ยวสิอันเอาผ้า เพราะว่าถ้าเปลี่ยนมันก็ โอ้ย มันก็สิบ่หลายบาท สิบ่เปลี่ยน มันแตก เดี๋ยวเฮา คนมันตกใจเนาะ แม่นบ่ล่ะ เพิ่น แม่ผมก็บ่ได้ว่าหยังดอก เดี๋ยวหาผ้ามา เอา ต้องได้ไปขอผ้าเหลืองพระอาจารย์น่ะ จั่งสิขลังน่ะเนาะ พี่ๆ เนาะ เอาผ้าเหลืองมากั้นไว้ก่อน ยามมีมันค่อยเปลี่ยนนะ ผ้าเหลือง เอ้ย กันพูดผีปีศาจพร้อมอะครับ เนาะ แม่นบ่พี่ๆ คืออยู่เด้ โก้ คือหยังนี่แหละ ผ้าเหลืองกั้นไว้เนาะ เฮ็ดเป็นม่านเนาะ โอเคครับผม สวัสดีครับ